బడ్జెట్ అధ్యక్ష. అందుకనే చెప్తా ఉన్నాం, మీరు 10 సంవత్సరాల్లో మేము పడినటువంటి కష్టాలు అధ్యక్ష చెప్పాలి అధ్యక్ష. స్వయానా ఈ రాష్ట్రానికి ముఖ్యమంత్రిగా చేసే వ్యక్తి దళితుల్లో ఎవరు పుడతారని చెప్పాడు అధ్యక్ష. సిగ్గుపడాలో ఈ రోజు అసెంబ్లీలో కూర్చొని మాట్లాడే అర్హత ఎక్కడుంది అధ్యక్ష? మా కులాన్ని హెచ్చిస్తారా? నేను చెప్తా ఉన్నా, రాబోయే రోజుల్లో దేశంలో భారతదేశంలో మాలాంటి వాళ్ళు మరలా దళితులుగానే పుట్టాలని కోరుకుంటాం అధ్యక్ష. సిగ్గు చేటు మీరు చెప్తా ఉన్నారు, మా మీద జరిగిన దాడులు అనేక అధ్యక్ష. మీరు చూస్తే అంబేద్కర్ గారి విగ్రహం పెట్టమని అడిగితే గగరపురంలో మమ్మల్ని వెలివేస్తే మీకు కళ్ళమైపోయి అడుగుతా ఉన్నా అధ్యక్ష. మమ్మల్ని పట్టుకొని మా కులాన్ని పట్టుకొని చనిపోయిన ఆవు చర్మాన్ని ఒలుస్తూ ఉంటే మమ్మల్ని దాడి చేస్తే ముఖ్యమంత్రి గారు మాట్లాడు అధ్యక్ష. ముఖ్యమంత్రి గారు మాట్లాడినా మహిళ పెందుత్తులో మహిళను వివస్త్రం చేస్తే మాట్లాడినా ఈ రోజు చూస్తా ఉన్నాం. ఇక్కడ చెప్తాడు, పెద్దానికి లభిస్తాడు అచ్చెన్నాయుడు గారు. నీ దగ్గరికి పని కోసం వచ్చినటువంటి ఎస్సీ మహిళ ఉద్యోగి బూటుకాలతో తన్నేవే నువ్వు మాట్లాడేది నీకు సిగ్గులాగా అధ్యక్ష. మీరు ఇలాంటి అవమానాలు అనేకం, ఇలాంటి అవమానాలు కోకలేదు. నేను చెప్తా ఉన్నా అధ్యక్ష, నిజంగా దయచేసి అధ్యక్ష, రాజ్యాంగం మీద విశ్వాసం ఉంటే చంద్రబాబు నాయుడు గారిని అరెస్ట్ చేయించాలి అధ్యక్ష. అంత గర్వించి ఈ భారతదేశ రాజకీయాల్లో లేడు అధ్యక్ష. నేను ఎందుకు చెప్తానంటే, ఎస్సీలలో ఎవరు పుడతారని చెప్పి దళితుల మీద దాడులు చేసి దళితుల మీద అమానుషాలు చేస్తే రోడ్డు మీద పడినటువంటి వ్యక్తి ఈ రాష్ట్రానికి రాజకీయ నాయకుడిగా ఉండటానికి అర్హత ఉందా అని అడుగుతా ఉన్నా. ఎందుకు చెప్తా ఉన్నాడు సార్? దయచేసి రండి. ఈ రోజు చూస్తా ఉన్నాం, రాష్ట్రంలో ఆయన టెన్యూర్లో సప్లాన్ ఉంది. సప్లాన్ ఎంత దారి పడింది? సప్లాన్లో ఏం చెప్తా ఉంది? ఎవరైనా పనిచేయనటువంటి అధికారులు కానీ దాన్ని బాధ్యులు చేయాలంది. చంద్రబాబు గారి బాధ్యులు అధ్యక్ష. ఈరోజు చూస్తా ఉన్నాం అనేక కార్యక్రమాలు, పర్టికులర్ గా సంక్షేమానికి సంబంధించి ఎస్సీ సంక్షేమం పూర్తిగా ఒక్క నిమిషం అధ్యక్ష, ఎస్సీ సంక్షేమం ఎంత అన్యాయం చేశారంటే, ఎస్సీ కార్పొరేషన్ మా మీద ఎస్సీలకు అది హక్కు, రాజ్యాంగబద్ధంగా వచ్చినటువంటి హక్కు. ఎస్సీ కార్పొరేషన్ లో విజిలెన్స్ కమిషన్ 700 కోట్ల రూపాయలు చేతులు మారిని మిస్అప్రాప్రియేషన్ అయిందని చెప్తే ఎందుకు విజిలెన్స్ కమిషన్ రిపోర్ట్ ని ఎక్కడ పెట్టాలని అడుగుతా ఉన్నారు అధ్యక్ష. మీరు చెప్తా ఉన్నారు ఎస్సీ కార్పొరేషన్ లో అధ్యక్ష భూమి కొనుగోలు పథకంలో డాక్టర్ రాజశేఖర రెడ్డి గారు 1,00,000 ఎకరాలు పంచితే వీళ్ళు ఏం చేస్తారో తెలుసా అధ్యక్ష? ఇదివరకు అసైన్మెంట్ భూములు దళితులు పండించుకుంటుంటే ఆ భూములు లాక్కొని అక్కడ 1 లక్ష 2 లక్షల ఖరీదు ఉంటే 8 లక్షల ఖరీదు కట్టి డబ్బులు కాజేస్తే పట్టించుకోదు అధ్యక్ష. ఎన్నికలకు ముందు, ఎన్నికల నోటిఫికేషన్ ముందు కొన్ని కోట్ల రూపాయలతో ఎస్సీలకు సంబంధించినటువంటి ట్రాక్టర్లు, కార్లు ఎన్నుకొని ఇప్పటికీ పంచలేదు అధ్యక్ష. దాంట్లో బత్తాలు తీసుకున్నాం అధ్యక్ష. అదే కాకుండా ఎస్సీ రెసిడెన్షియల్ స్కూల్స్ జిరాక్స్ బిల్లు కట్టి కోట్ల రూపాయలు చేతులు మారిన అధ్యక్ష. నేను అదే అడుగుతా ఉన్నా మీ ద్వారా ముఖ్యమంత్రి గారిని కూడా, దయచేసి ఎస్సీ కార్పొరేషన్ మీద, ఎస్సీల రెసిడెన్షియల్ స్కూల్స్ మీద తక్షణమే కమిషన్ వేసి ఎంక్వైరీ చేసి బాధ్యులు ఎవరో రాబోయే రోజుల్లో దళితులకు గిరిజనులకు అన్యాయం